రాజమండ్రి ఆనం కళాకేంద్రం విక్రమ్ హాల్లో ఆనంద్ ఈవెంట్స్ సంగీత విభావరి జరిగింది. రాజమండ్రి ఆనం కళాకేంద్రం విక్రమ్ హాల్లో సినీ యాంకర్ ఏఎస్ ఆనంద్ ఆధ్వర్యంలో మధుర గీతాలతో ఆలపించారు. ఈ కార్యక్రమంలో గాయని గాయకులు బొమ్మూరు పద్మజ, సూర్యకుమారి, సిహెచ్ లలిత, ఘంటసాల అవార్డు గ్రహీత టీవీ శేషగిరిరావు, లెక్చరర్ సివి ప్రసాద్ తదితరులు గీతాలు ఆలపించారు. బహుమతి దాత ఏరుకొండ వెంకటేష్ గాయని గాయకులకు మెమంటోలు అందజేశారు. ముఖ్య అతిథులుగా అమ్మడి శివప్రసాద్, అల్లు బాబీ, స్వర రమణీయం, అధ్యక్షులు ఏవి రమణ, నిమ్మలపూడి గోవింద్ తదితరులు విచ్చేశారు.